少爷，少爷，这里先歇歇。 快去准备一条船。 是。 我是这间茅屋的主人，我叫方亮。你落水头紧，喝碗姜汤吧。姑娘不必多礼，是我把你从水里搭救上来的。 原来大哥是救命恩人。姑娘，你叫什么名字？家住哪里？ 小女子名叫白玉凤，家住临江白家村。父母双亡非为亲，染红白发在一身，若非大哥来相救，玉凤山中早葬身。 姑娘莫提救命恩，患难相助是本分，死里得生虽有幸，但不知与父亲有可投奔。 父母在世怎把亲事定？夫家就在余姚城，公公早已过世去，王传婆就是父母亲。 哦，你婆婆是余姚城有名的大善人啊。姑娘，你身子虚弱，就在我家歇几天吧。 怎好打扰大哥？ 余家穷苦，虽无山珍海味，粗茶淡饭还是有得吃的。你不要见外，我譬如有个妹妹呀。 妹妹？啊，如此哥哥在上，请受小妹一拜。 哎呀，起来，起来。 哥哥。 你好生讲起。 哎。 玉凤妹妹，玉凤妹妹，你身体尚未痊愈，不要太劳累了，还是让我来吧。 不，我已经好了。 好了？那我到你婆婆家报信去。家来啊。 来来来来，哎，辛苦了，舅老爷不要忙了，来来来， 小五，小五，喏，拿着啊，喏，花着花着。来来来来来，拿着，敬你啊。 吃花来啊！这不好说的话打一段。哎呀，好快啊！少夫人，你真当像个仙女了。少夫人福气真好。秋花，秋花，快去拿喜酒呀！哎，今朝喜酒真好。少夫人，请坐。咦，好快。好，快让开，快让开，新娘子快出来了啊，让开，新娘子快出来了。大少爷，称心如意，白头偕老。大少爷，老太太叫你去送客。少夫人，请用红枣莲子汤，祝少夫人早生贵子。来，吃吧，啊，吃呀，吃呀。对吧？来，对吧？少夫人，老太太叫我来服侍少夫人的。 多谢婆婆关心。你几时来到此地？几岁了？ 我卖到王府为奴不久，今年16岁了。 叫什么名字？ 我叫蕙香。 啊，小蕙香。 少夫人，你的福气真好啊。 你怎么知道我福气好呢？ 少夫人，就一场贺客纷纷在谈论，都说新娘子可心，大难不死胸怀结，投亲进了结善门。愿他当年不嫁配，百年好合满堂春。少夫人，宾客快散了，你早点安歇吧。 送知县大人。 不敢，不敢。 请。 二位走好，走好。 留步。 请，请，请。 请啊。 舅老爷走好。 哎，你不要叫我舅老爷嘛。哦，请你好好照顾玉凤妹妹。 你放心吧。 啊。 舅兄，恕不远送。 妹夫，不必客气，不必客气。 恕不远送。金四宝，周大人，走好，走好。 请， 慢请，慢请啊。 这奉茶分明是我家传家之宝，一定是恶贼专卖到此。 娘子。哎呀呀呀！ 不好了，怎么办？ 龙儿，还没有睡呀？ 娘。 哦，秋花，这里没有你的事，回去吧。 娘。 凤儿，凤儿，凤儿。 我的命好苦。 娘子。 你的娘子早已成了水中月桂。你为何惹得我媳妇如此伤心？这，快讲。那一日，山洪暴发大河里，母亲命儿救灾民，眼见危在我儿心焦，一时错把单年生。我高堂玉凤得报晓，险些害了贤妻命。啊！想不到你这个逆子，竟会做出这种伤天害理之事！你，你竟敢违背为娘的教训，败坏王家的名声！我要将你绑上公堂，为我媳妇伸冤解恨。 娘，你就饶了孩儿一条命吧。 逆子啊，为娘纵然饶你，媳妇也不会宽容。 娘子，娘子。 畜生，还不给我滚出去！ 凤儿，凤儿啦，你不看僧面看佛面，不看畜生，你看娘亲。贤婿哪能饶恕他？步步永世记恩情。我情愿步步媳妇颠倒做，我为背来你为真。我为你四季三亲手做，我为你三餐做饭送啊上门。万一媳妇你身有病，我为你煎汤熬药救观音啊。哎呀，凤儿啊，倘若你再不应允，婆婆我，婆婆我跪在地上不起身。 婆婆， 你就饶了他吧。我王家三代就此单丁独子，荷花，拜过天地，你已经是王家的人了。你若不肯饶恕，逆子定遭刑罚，叫我日后依靠何人？老身只有一死，夫君啊，夫君，你把我也带了去吧。 啊，婆婆！我难为婆婆一冤家夫妻这挂名，生不与他同路上，死不与他葬同坟。我愿与伯伯常相伴，妻书随行百官啊。 先生。凤儿，凤儿。 婆婆。 看你近日精神不振，不要太劳累了。 媳妇知道。 快把燕窝粥吃了。 多谢婆婆。 这是我亲手缝制的。来，凤儿，披上。龙儿，你又…… 哼，白玉凤倒自在。 我看她总能回心转意。 娘，你留着她，总是个祸根。 你应该为我王家的声名着想啊，千万不可鲁莽啊！这几天你好多了。 小惠香，近日来多亏你日夜照料我。 这是我的本分，你要多保重才是啊。 父母去世，我孤身只影。我也想我的妈妈。你究竟有什么心事？你就是不肯告诉我。 小惠仙。 是我不该多问，叫你伤心了。少夫人。 以后不要叫我少夫人了。 啊，那， 叫我一声姐姐。 玉凤姐姐。 惠仙妹妹。婆婆。 凤儿。惠仙，你去看看少夫人的参汤蒸好了没有？ 是，婆婆费心了。 凤儿，来。坐下，坐下。我看龙儿近来山寨积贫，大有从善之心，这原是我王家的阴功积德。 婆婆请坐。 你应该与龙儿早日和好。那，我家就享不尽天伦之乐了。哦，那我去张罗一下祭奠始祖的事，你在花园走走。 慢慢来，慢慢来，注意点啊，慢慢来啊，一个一个来，哎。哎，快快快，进来坐来。来来来，再来一个。哦。 妈妈，我要吃。 金老爷。 大管家，请。啊，哎，你忙。好。你忙啊。好。啊。 玉凤姐姐，你看谁来了？啊！ 玉凤妹妹。 宝两哥哥。鲤鱼成双，愿妹妹妹夫。玉凤妹妹，你近日可好？婆婆待你可好？ 婆婆待我如同亲生女儿。 妹夫呢？ 他也还好。 玉凤姐姐住在经堂里。 玉凤，你究竟为了何事？ 玉凤姐姐，今日宝两哥哥来了，你有什么话就快讲吧。 玉凤，你有苦不说，你把我当作坏人了。哎。 哥哥，哥哥。玉凤，快些还状上告啊！ 姐姐，快走呀！ 走。 玉凤姐姐，难道你就这样过一辈子吗？ 我也是万般无奈呀。 对，好玉凤姐姐她。 明天一早，我到县里去告。你不要着急啊。 方亮哥哥，你真是个好人啊。 你去照顾玉凤姐姐。 哎。 哼，今晚就叫方亮见阎王。 哎呀！嘿，嘿，嘿！嘿！ 哎，嘿，嘿，嘿， 哎呀，糟糕！哎，哦， 嘿，哎呀， 嘿，嘿，哦。 你，你， 嘿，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 嘿。家有子三妹子，求哥哥三更入梦托真相。玉凤心碎泪已尽，心碎泪尽痛断肠。恩兄啊，妹在江边呼唤你。哥哥你魂飘在何多蒙大人费心了。 王老善人功德，本院早已上报朝廷，听说将赐金匾一块。 哦，多谢大人。王府， 哎。 送点心来。 是。你为我避在何远走他乡？来乞讨不卖唱，求情凄凉。为报仇反伤我，鸣冤告状。情是山，恩是海，压你心肠。苦做苦参同根长，患难兄妹应相帮。但愿得早日见到玉凤姐，同上大计似虎狼。 方亮哥哥，我扶你到亭子里去歇歇，我去讨点吃的来，啊。叫花子，滚！ 你 滚！少夫人，祭品已经摆好，老太太命我去药王庵送灯油钱，我去去就来。哎。少夫人，时已不早，请回府。惠香妹妹怎么还没有回来呀？ 来，喝碗粥吧。 啊，啊，多谢师父。 老太太，参汤。 放下。 大少爷。 母亲。 龙儿，什么事这么高兴？ 刚才知县大人送来书信一封。 哦。 御史大人已到余姚地界，带来乐善好施金匾一块，以示表彰。 母亲，母亲60大寿，皇上亲赐金匾，真是双喜临门呐。 哦，龙儿，且慢高兴。我， 娘，你是不是怕玉凤吐露真情？ 这， 这不要紧，孩儿已经盼到了一样东西。 什么东西？ 哑药。 哦。 此药入口封喉，叫她变成哑巴，岂非可以灭口？ 玉凤她知书识字，不能讲，她还会写。 这， 你这哑药只能治表，不如为娘的这药可以治本。 哦，参汤，难道里面有毒？ 无毒。 既然无毒，怎能治本？ 参汤乃是大补药，平日治身难成道，玉凤她口吐鲜血成虚状，大补药倒反成了这个温汤。我一日三次亲把参汤送，定叫她 虚不受补，越补越虚，以补促病， 病重难医一命亡。 你这哑药嘛，还是有用的。 去，哼！大管家，到庙里坐坐啊。 不必客气。 明朝我来接老夫人拜寿啊。 好。 哎。少夫人。 你来做什么？ 明日御史大人亲自上门送匾，家里百事繁忙。外面轿子已备，少夫人，请。明日钦差上门，我纵然一死，也要呈上状子，当堂申冤。 娘子，为夫有礼了。 你来做什么？ 我也是来拜观音的呀。唉。 娘子啊。你我都还年纪轻，夫妻岂能长挂名？你若记恨李小琴，娘子啊，你打我骂我，我甘心啊你。打得越重，我越舒服，骂得越凶，我越高兴。只求夫妻能和好，要一个金童玉女拜观音。 来呀，娘子。 谁来胡说？我还要抄写经书呢。 娘子身体欠佳，我来帮你抄写啊。 哎呀，还我！ 我来抄。 哎呀，你还我！ 我来抄。我来抄呀，我。 你，秋花，秋花！ 凤儿。婆婆，我给你送参汤来了。你们在争什么？ 啊，明日是婆婆寿辰，我想连夜把这卷《金刚经》抄完，献作寿礼，为婆婆添福加寿。可她， 哼，龙儿，这是媳妇一片孝心，不用你代劳，回去吧。走。唉，想我花甲已满，百事如意，就是一件事放心不下。 婆婆有何心事，不知儿媳能否替你分忧？ 凤儿啊，这件事只要你点一点头，答应一声，就胜过为我抄写这万卷金刚经。 婆婆，婆婆记得算命娘，明朝我看满水塘。婆婆的心事儿知晓，怕的是，怕的是寿堂上夫妻不难成双。 是啊。 婆婆啊，儿媳从小读经书，懂得三纲定五常，金龙三才为玉凤，你婆婆恩生你终身新娘，明朝拜寿行大礼，我一定孝子去迎，夫妻双双出寿堂。 好媳妇，你肯宽宏大量，与龙儿夫妻和好，我纵使纠结，也可瞑目的了。 婆婆言重了。 啊，那你早点歇歇。 送婆婆。 免。啊，凤儿，别忘了喝参汤。 是。 袁大人， 老寿星啊， 请，请坐，请坐， 请，请。祝母亲福如东海，寿比南山。启禀老夫人，御史大人护送金匾驾到。 香案侍候。 是，请。 请。本钦差奉旨巡视江南，赈灾济民。皇上亲赐乐善好施金匾一块。 皇恩浩大，老身愧不敢当。 请王老善人受匾谢恩。 是。大人，请。请坐， 请。 沈兄，请，请坐。 王老善人，久闻善名隐晦。 过奖了。 今日适逢王老善人60大寿，可喜可贺。 哎呀，岂敢，岂敢。御史大人驾临寒舍，乃是我王家莫大光彩。略备小宴，请大人赏光。开宴。 开宴。 皇命在身，不敢久留，告辞。 请大人留步。 不必客气。 御史大人！ 啊，大人，儿媳得遭风魔，望乞大人见谅。龙儿，还不快将媳妇扶回房去。 走，走。 哎呀，大人， 慢， 大人！ 且慢。得遭风魔，何来状子？ 大人有皇命在身，这民间案情自当由本院审理。来呀，将白玉凤带回衙门。 是。 啊，哎呀，大人，哎呀，大人，小女子恨比天高，冤似海深，大人若不理民怨，我 状子呈上。 是。 讲。王振伯，冤状在此，你还有何话可讲？ 哎呀，阿弥陀佛，想我一向行善，拜奉观音，怎会冲子行凶，亵渎神灵，望钦差大人明鉴。 是啊，大人，黄老善人九乡善民，皇上赐匾，沐浴天恩，大人不可听信一面之词啊。 玉凤啊，我待你胜过亲生女儿，谁知你知恩不报，反而诬告婆母，你的天良何在？ 忘恩负义！ 你， 白玉凤，你竟敢告发婆母丈夫，真是胆大包天！你既无物证，更无人证，要定你个诬告之罪。 白玉凤口说无凭，我岂能轻信？ 竟敢诬陷好人， 恩将仇报， 伤天害理。 去，去。他就是沈德。妹妹，青天大人就在堂上，你快与姐姐作证伸冤啊！你为什么不说话？莫非真的哑巴？ 哎呦，哎呦！来人，给我打死这个小贱人！ 啊！哎呀！惠香妹妹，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 惠香，惠香。 太放肆了！ 冤枉啊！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 御史大人！ 你是何人？ 我就是王家母子害不死的方良。 有何冤枉，从实讲来。 大人。 是冤枉的。 是啊。阿弥陀佛。 方良哥哥。 玉凤妹妹。 啊，小惠香。 惠香妹妹。 惠香妹妹已经被他们毒哑了。 啊，惠香。大人，你要为民伸冤啊！你要为民伸冤啊！ 起来！如此恶人，竟敢巧取人命，欺骗官府，愚弄百姓，理该罪加一等。来人，押下去！ 是。